코골이와 고혈압의 상관관계. 1. 코골이 단순 습관이 아닐 수 있음. 코골이는 종종 수면 무호흡증과 연결됩니다. 수면 무호흡증은 자는 동안 숨이 반복적으로 막히는 질환인데 산소 공급이 원활하지 않게 되죠. 2. 산소 부족 혈압 상승. 숨이 막히면 혈액 속 산소가 줄어듭니다. 몸은 산소를 공급하기 위해 교감신경을 과도하게 활성화시켜 심장 박동을 빠르게 하고 혈관을 수축시킵니다. 이 과정이 반복되면서 혈압이 지속적으로 높아지는 결과를 가져옵니다. 3. 밤에도 낮에도 혈압의 영향. 밤에는 수면 중 혈압이 내려가야 정상인데 수면 무호흡으로 인해 혈압이 내려가지 않습니다. 결국 낮에도 혈압이 높게 유지되면서 고혈압 고착으로 이어질 수 있습니다. 4. 연구 결과. 코골이와 수면 무호흡증 환자 중 상당수가 고혈압을 동반합니다. 특히 중등도 이상 수면 무호흡증 환자의 고혈압 위험은 일반인보다 23배 높다는 보고가 있습니다. 5. 망치하면 합병증 위험. 고혈압 자체로도 위험하지만 코골이가 동반되면 심장질환, 뇌졸중 위험까지 커집니다. 따라서 코골이가 심하고 낮에 피곤하다면 반드시 검사를 받아야 합니다.